అండి, మీరందరూ ఎలా ఉన్నారు? నేను చాలా బాగున్నానండి. మీరు కూడా బాగుంటారని నా దేవుని కోరుకుంటున్నాను. ఈరోజు మనం ఫ్రిడ్జ్ ఎలా క్లీన్ చేసి ఎలా ఆర్గనైజ్ చేసుకోవాలో తెలుసుకుందాం. వీడియోలోకి వెళ్లే ముందు ఈ ఛానల్ని లైక్ చేయండి, షేర్ చేయండి, కమెంట్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఫ్రిడ్జ్ క్లీన్ చేసే ముందుగా స్విచ్ ఆఫ్ చేసేసుకుందామండి. స్విచ్ ఆఫ్ చేసుకొని ప్లగ్ తీసేసుకుందాం. ఇప్పుడు మీరు చూస్తున్నారు కదండి, నేను ఫ్రిడ్జ్ ఆఫ్ చేసేసాను. లైట్ అక్కడ వెలగటం లేదు. ఇది చూసారు కదండి, ఈ బటన్ని నేను 3 డేస్కి 4 డేస్కి ఒకసారి ప్రెస్ చేస్తానండి. అప్పుడు ఇక్కడ గడ్డ కట్టుకుపోయిన ఐస్ మొత్తం కరిగిపోయి ఇక్కడ వాటర్ అంతా పోవటానికని బ్యాక్ సైడ్ మనకి ఒక చిన్న ట్రే లాగా ఇస్తారు. ఆ ట్రేలోకి ఈ వాటర్ మొత్తం పోతుందండి. సో నేను నిన్న ప్రెస్ చేశాను, అందుకనే మనకి ఇక్కడ ఏమీ ఐస్ గడ్డగా లేదు. ఇది ఐస్ ట్రే అండి. నేను ఎప్పుడు ఇందులో వాటర్ వేసి పెట్టాను, ఎందుకంటే మేము ఐస్ క్యూబ్స్ వాడమండి. గ్యాస్ కటర్స్ అండి, ఇవి నేను ఫ్రిడ్జ్లో పెట్టేస్తానండి. దానివల్ల మనకి తొందరగా పాడుకోవు. ముందుగా నేను దీన్ని ఇలా క్లీన్ చేసేసుకుంటున్నాను. ఇందులో మేము ఏం పెట్టం కాబట్టి పెద్దగా క్లీన్ చేయడానికి ఉండదండి. ఎందుకంటే మేము దీంట్లో ఓన్లీ గ్యాస్ కట్టర్స్ మాత్రమే పెడతాము. ఐస్ క్యూబ్స్ నేను అసలు వాడనండి. అలాగే ఐస్ వాటర్ కూడా మేము వాడం. ఎండాకాలం కూడా మేము ఐస్ వాటర్ వాడమండి. నేను మళ్ళీ గ్యాస్ కటర్స్ పెట్టేసానండి క్లీన్ చేసి. ఈ ఐస్ బాక్స్ కూడా పెట్టేసాను లోపల ఇది నార్మల్గా పెట్టేసి ఉంచుతాను, దీంట్లో వాటర్ ఏం పోయిను. నెక్స్ట్ ఇది ఇడ్లీ పిండి అండి. మేము 3 డేస్కి 4 డేస్కి ఇడ్లీ రుబ్బేసుకొని ఇందులో పెట్టేసుకుంటాము. ఇవి కొబ్బరికాయలండి. నేను దేవుడికి కొట్టేసిన కొబ్బరికాయలు ఇలా ఫ్రిడ్జ్లో పెట్టేస్తానండి. ఇవి ఎండిపోయి ఎండు కొబ్బరిలాగా అయిపోతాయి, ఫ్రిడ్జ్లోనే ఇలా ఎండిపోతాయి. తర్వాత వీటిని తీసి నేను ఎండలో పెట్టేస్తాను. అవి బాగా ఎండిన తర్వాత ఎండు కొబ్బరిలాగా అయిపోతాయండి. మనం నిమ్మకాయ నీళ్ళు తాగుతాం కదండి, అవి పిండేసిన తర్వాత ఇలా నేను ఫ్రిడ్జ్లో పెట్టేసుకుంటాను. ఇలా నిమ్మకాయలను పెట్టుకోవటం వల్ల ఫ్రిడ్జ్ వాసన రాకుండా ఉంటుందండి. ఇప్పుడు వీటిని ఒక కవర్లోకి తీసేసుకుందాం. ఇది పెరుగండి. పెరుగుని నేను 3 డేస్కి ఒకసారి ఇలా తోడు పెట్టుకొని ఫ్రిడ్జ్లో పెట్టేసుకుంటాను. ఇది రసగుల్లా అండి, చేసి చాలా రోజులైంది, తినలేదు. ఇది ఇంకా పారేద్దాం. ఇది పప్పు అండి, ఇది కూడా పారేద్దాం. ఇది గురువారప్ప ప్రసాదం అండి. ఇది తింటానని చెప్పేసి ఇలా ఫ్రిడ్జ్లో పెట్టేసి వదిలేశారు మా హస్బెండ్. ఇది ఎప్పుడు తింటారో మరి నాకు కూడా తెలియదు. పారేయాలి నాకు తెలిసి, చాలా రోజులు అయిపోయింది. ఇది అల్లం వెల్లుల్లి పేస్ట్ అండి. నేను ఇలా పేస్ట్ చేసుకొని బాక్స్లో పెట్టేసుకుంటాను. ఇది ఉసిరి పచ్చడి అండి. ఈ 2 పారేద్దాం. ఇది కరివేపాకు అండి. కరివేపాకుని రైతు బజార్ నుంచి తెచ్చిన వెంటనే నేను ఇలా డబ్బాలో వేసేసుకుంటాను. ఇలా డబ్బాలో వేసుకొని దీన్ని నేను ఫ్రిడ్జ్లో పెట్టేసుకుంటానండి. నాకు 1 వీక్ వరకు పాడవకుండా ఉంటుందండి. ఇది మటన్ అండి, దీన్ని కూడా పారేద్దాం. ఇది కొత్తిమీర అండి. కొత్తిమీరని నేను ఇలా కవర్లో పెట్టేసుకుంటాను. కొత్తిమీరని ఇలా కవర్లో పెట్టడం వల్ల 1 వీక్ వరకు పాడవకుండా ఉంటుందండి. ఇది స్వీట్ అండి. దేవుడికి కొట్టిన కొబ్బరికాయలని ఇలా స్వీట్లా చేసేసాను. కొబ్బరి ఉండలు అంటారు కదండి, అది. ఇది మామిడికాయ పచ్చడి అండి, దీన్ని కూడా పారేద్దాం. ఇది కొత్తిమీర పుదీనా పచ్చడి అండి, దీన్ని కూడా పారేద్దాం. నెక్స్ట్ మనం కాయగూరలు అవి పెట్టుకోవటానికి ఇది ఇస్తాడు కదండి. ఇది మొత్తం నేను ఊరు వెళ్ళానండి. ఊరు వెళ్ళటం వల్ల పువ్వులు ఎప్పుడు కేజీ తీసుకుంటాను, 4 పావులు చెప్పిన. సో చూడండి పువ్వులు ఎలా పాడైపోయాయో. పువ్వులు మొత్తం పాడైపోయాయి. ఇవి గ్రేప్స్ అండి. గ్రేప్స్ కూడా మర్చిపోయాను నేను, గ్రేప్స్ కూడా పాడైపోయాయి. ఇవి కూడా పువ్వులండి, పువ్వులు మొత్తం పాడైపోయాయి. ఇవి టమాటాలు అండి, టమాటాలు కూడా పాడైపోయాయి, ఇవి కూడా పారేయాలి. ఇది ధనియాల పొడి అండి, నేను ఫ్రిడ్జ్లో పెట్టేసుకుంటాను ఇలా పాడవకుండా ఉండడానికి. ఇది గరం మసాలా పౌడర్ అండి, ఇది కూడా ఫ్రిడ్జ్లోనే పెట్టేసుకున్నాను ఇలాగా. ధనియాల పొడి, జీలకర్ర పొడి, గరం మసాలా పొడి ఇంట్లోనే ఎలా తయారు చేసుకోవాలో నేను ఒక వీడియో చేశానండి, దాన్ని డిస్క్రిప్షన్ లింక్లో పెడతాను, మీరు కూడా చూసేయండి. ఇది ఆవకాయ అండి. 2 డబ్బాల ఆవకాయ పెట్టాను, ఇది అడుక్కొచ్చేసింది. కొంచెంగా తీసుకొని ఒక చిన్న డబ్బాలో నేను బయట పెట్టుకుంటానండి. ఇది ఇంకా కొంచెం ఉంది. ఈ డబ్బాలో అయితే ఫుల్గా ఉందండి. కిందర ఖాళీ చేస్తాం కదండి. నెక్స్ట్ 2వ అండి. ఇవి నిమ్మకాయలండి. నిమ్మకాయలు ఎప్పుడు ఎక్కువ తెచ్చి పెట్టుకుంటానండి, గుమ్మానికి కట్టడానికి, దేవుడి దగ్గర పెట్టడానికి, అలాగే మనం నిమ్మకాయ నీళ్ళు కలుపుకొని తాగడానికి. ఫ్రిడ్జ్లో కూడా నేను ముక్కలు కోసేసి ఫ్రిడ్జ్లో పెట్టేస్తాను, వాసన రాకుండా ఉండడానికి. కొబ్బరికాయలు ఇంకా ఎండలో ఎండబెట్టడానికి ఇంకా ఫ్రిడ్జ్లో నుంచి తీసేయచ్చండి. ఇది పచ్చిమిర్చి,
చాలా రోజులు అయింది కదా, పాడైంది కొంచెం. ఇవి పనస పిక్కలండి. నేను ఊరెళ్ళక ముందు కూర వండుదా అని చెప్పేసి ఫ్రిడ్జ్లో పెట్టాను. ఇవి కూడా పాడైపోయాయి. ఇంకా ఇవి కూడా పనస పిక్కలేనండి. ఇవి కూడా ఇంకా పారేద్దాం. ఇది గరం మసాలా పౌడర్ అండి. ఇది నేను డీమార్ట్లో కొన్నది. ఇది ఇంకా వాడటం లేదు, అప్పుడప్పుడు వాడేస్తూ ఉండాలి. ఇది కిస్మిస్ అండి. ఇవి దేవుడికి ప్రసాదంగా పెడతాం కదండి, అవి డబ్బాలో వేసేసి పెట్టేస్తాను నేను. ఎప్పుడైనా తీసుకొని అప్పుడప్పుడు మా హస్బెండ్ కానీ నేను కానీ తింటూ ఉంటాము. రెగ్యులర్గా దేవుడికి పెట్టిన ప్రసాదాలన్నీ ఈ డబ్బాలో వేసి నేను ఫ్రిడ్జ్లో పెట్టేసుకుంటానండి పాడవకుండా. ఇవన్నీ కొబ్బరికాయలే. మా ఇంట్లో కొబ్బరి చట్నీ చాలా తక్కువగా తింటామండి, అందుకే దేవుడి కొట్టిన కొబ్బరికాయలను అలాగే వదిలేస్తాను నేను. ఇది టమాటో కెచప్ అండి. నేను డీమార్ట్లో తీసుకుంటాను, ఎందుకంటే ఇది ఉంది కదండి సూపు. ఈ సూప్ ప్యాకెట్స్ని నేను సూప్ తయారు చేసుకునేటప్పుడు ఈ టమాటా కెచప్ని వేసుకుంటాను అందుకోసం మాత్రమే తీసుకుంటాను. ఇది అల్లం అండి. అల్లం నేను కవర్లో అలా పెట్టేసుకుంటానండి. అల్లం కూడా ఫ్రిడ్జ్లో పెట్టుకోవడం వల్ల తొందరగా పాడవదు. ఇది ఎండాకాలం కదండి, అల్లం ఎండిపోయినట్టు అయిపోతూ ఉంటుంది. అందుకనే నేను అల్లం కూడా ఫ్రిడ్జ్లో పెట్టుకుంటానండి. అమ్మే వాళ్ళు ఉంటారు కదా, వాళ్ళు చెప్పారు అల్లం ఫ్రిడ్జ్లో పెట్టుకుంటే తొందరగా పాడవదని. అందుకే అప్పటి నుంచి అల్లంని ఫ్రిడ్జ్లో పెట్టడం స్టార్ట్ చేశాను. ఈ డబ్బా కూడా కిస్మిసేనండి. నేను దేవుడికి పెట్టిన కిస్మిస్ ఈ డబ్బాలో కూడా వేసాను. ఇవి కూడా తినాలి. ఇవి మొత్తం నెయిల్ పాలిష్ అండి. నెయిల్ పాలిష్లు నేను ఫ్రిడ్జ్లో పెట్టేస్తాను ఇలాగా. ఇవి నేను ఎప్పుడో కానీ పెట్టుకోను, అందుకే ఇలా ఫ్రిడ్జ్లో పెట్టేస్తాను. అల్లాన్ని ఎండబెట్టి పౌడర్ చేస్తాం కదండి, అది మేము ఇల్లు మారేటప్పుడు ఇది ప్యాక్ చేసి అలా వదిలేశారు. ఇప్పటికి వచ్చి ఈ ప్యాక్ తీయలేదు. ఇవి కరక్కాయలండి. వీటిని దగ్గొస్తే బుగ్గు లోపల పెట్టుకొని రాత్రంతా పడుకుంటే దగ్గు పోతుందండి. అందుకని ఇవి కూడా నేను ఫ్రిడ్జ్లో పెట్టేస్తాను పాడవకుండాను, పురుగు పట్టకుండా. ఇవి వక్కలండి. ఇంకా వక్కలు ఎక్కడో ఉండాలి. ఈ వక్కలు కూడా నేను ఫ్రిడ్జ్లో పెట్టుకుంటానండి, ఎందుకంటే ఇవి పురుగులు పట్టకుండా పాడవకుండా ఉంటాయని ఇవి కూడా ఫ్రిడ్జ్లో పెట్టేస్తూ ఉంటాను. ఇది కారం ప్యాకెట్ అండి, 3 మ్యాంగోస్ కారం. దీన్ని నేను ఆవకాయ పెట్టగా మిగిలింది ఫ్రిడ్జ్లో పెట్టేశానండి. ఇది కూడా అప్పుడప్పుడు వాడేయాలి, లేదంటే పాడవుతుంది. ఇది తాటి తాండ్రండి. నేను వైజాగ్ నుంచి పట్టుకొచ్చాను. మా హస్బెండ్ తింటాను అని చెప్తే తిన్నారు, మిగిలినవి ఇలా వదిలేశారు. ఇవి కూడా ఫ్రిడ్జ్లో ఉన్నాయి. ఇది చిన్నప్పుడు ఎప్పుడో ఆయన తిన్నారంట, మళ్ళీ ఇప్పుడు తిందాం అని చెప్పి తీసుకొని రమ్మంటే నేను వైజాగ్ నుంచి తీసుకొచ్చాను. ఈ టమాటో కెచప్స్ ఫుడ్ ఆర్డర్ ఇచ్చినప్పుడు బిర్యానీలో ఇస్తారు కదండి, అవి. ఇది ఎగ్ ట్రే అండి, ఎగ్స్ పెట్టుకోవటానికి. సైడ్ ట్రేలోని ఈ టాప్ వరకు మనం మొత్తం క్లీన్ చేసేసుకున్నాము. టాప్ టు బాటమ్ మొత్తం సామాన్ లేకుండా క్లీన్ చేసేసుకున్నాం. ఇక్కడ కూడా మనం టాప్ టు బాటమ్ సామాన్ లేకుండా క్లీన్ చేసేసుకున్నాం. ఇప్పుడు ఈ ఫ్రిడ్జ్ ను మొత్తం మనం షాంపూ పెట్టి క్లీన్ చేసేసుకుందామండి. ఇందులో నేను షాంపూ, వాషింగ్ పౌడర్ వేసానండి. 2 మిక్స్ చేసి ఇలా కలిపేసుకున్నాను. దీంతో ఇప్పుడు ఇలా క్లీన్ చేసేసుకుందామండి. నెక్స్ట్ ఈ మగ్లో వాటర్ తీసుకొని దీంట్లో ఇలాగా తడిపేసి మళ్ళీ దీన్ని మొత్తం ఇలా క్లీన్ చేసేసుకుందాం. ఇక్కడ కూడా ఈ క్లాత్ని వాటర్లో ముంచి ఇలా క్లీన్ చేసేసుకుందాం. నెక్స్ట్ ఒక పొడి క్లాత్ పెట్టి మొత్తం తుడిచేద్దామండి. ఈ సైడ్స్ కూడా ఇలా పొడి క్లాత్ పెట్టి తుడిచేద్దాం. ఇలా పొడి క్లాత్ పెట్టి తుడటం వల్ల మొత్తం చాలా క్లీన్గా వచ్చిందండి. పైగా షైనింగ్ కూడా ఉంటుంది. షాంపూతోని క్లీన్ చేయటం వల్ల జిడ్డు, దుమ్ము, మురికి అంతా పోతుంది. చూడండి ఎంత క్లీన్ గా ఉందో, షైనింగ్ కూడా వస్తుంది. చూడండి ఇక్కడ కూడా సైడ్స్ ఇలా క్లీన్ చేసేసుకుందామండి. ఇవి ఇలా తీస్తే బయటకు వచ్చేస్తుందండి. 2 ఇలా పైకి ఎత్తే తీసి కూడా మనం క్లీన్ చేసుకోవచ్చు. కానీ నేను
అలా క్లీన్ చేయకుండా ఇలా డైరెక్ట్గా క్లీన్ చేసేసుకుంటున్నాను. అలా క్లీన్ చేసుకున్న తర్వాత నేను వాటర్లో ఈ క్లాత్ వేసుకుని మళ్ళీ ఇలా క్లీన్ చేసుకుంటున్నాను. ఇలా క్లీన్ చేసిన తర్వాత మళ్ళీ పొడి క్లాత్తో ఇలా తుడిచేసుకోవాలి. ఇందులో అయితే మనకి క్లీన్ అయిపోయిందండి. నెక్స్ట్ ఇది కూడా అలాగే క్లీన్ చేసేసుకుందాం. ఇది కూడా ఇలా పైకెత్తితే 2 వచ్చేస్తాయండి, కానీ నేను తీయకుండా ఇలా క్లీన్ చేసేసుకున్నాను. గుడ్డుతో ఇలా క్లీన్ చేసేసుకున్నామంటే మనకి డస్ట్ అలాంటివి ఏవి ఉన్నా సరే పోతాయండి. ఇది ఒకసారి కింద కూడా క్లీన్ చేసేసుకుందాం. ఇది నీట్గా క్లీన్ అయిపోయిందండి. ఇది కూడా క్లీన్ చేసేసుకుందాం అండి. ఇది నెయిల్ పాలిష్ పోయింది, లీక్ అయిపోయినట్టుంది నెయిల్ పాలిష్. ఇది కొంచెం క్లీన్ చేసుకోవాలండి సోప్ పెట్టి. ఇదంతా నెయిల్ పాలిష్ లీక్ అయిపోయింది. ఇది కూడా క్లీన్ చేసేసుకుందాం అండి. టాప్ లో కూడా ఇలా క్లీన్ చేసుకుందాం. నెక్స్ట్ ఒక పొడి క్లాత్ పెట్టి ఇలా తుడిచేసుకుందాం. ఇది సైడ్లో లాస్ట్ అప్పర్లో ఉన్నదండి. ఇది కూడా మనం ఇలా క్లీన్ చేసేసుకుందాం క్లాత్తో. లిక్విడ్లో ఈ క్లాత్ ముంచి ఇది కూడా క్లీన్ చేసేస్తున్నానండి. నెక్స్ట్ వాటర్లో పెట్టి ఇది క్లీన్ చేసేస్తున్నాను. యాక్చువల్లీ ఎప్పుడు టాప్ నుంచి బాటమ్కి క్లీన్ చేసుకుని రావాలండి, ఎందుకంటే ఇక్కడ ఏమైనా డస్ట్ పార్టికల్స్ ఉంటాయి, కింద క్యాబిన్లో పడుతూ ఉంటాయి. అందుకనే టాప్ నుంచి చేసుకొని రావాలి. నేను ఈ క్యాబిన్స్ అన్నీ ఓపెన్ చేసే ఉద్దేశం నాకు లేదు, అందుకనే నేను క్లీన్ చేసేసాను. బట్ నాలా మీరు ఎప్పుడు చేయకండి. ఫస్ట్ టాప్ నుంచి బాటమ్కి క్లీన్ చేసుకుంటూ రండి. టాప్ క్యాబిన్లోని మళ్ళీ సర్దేస్తున్నానండి. టాప్ క్యాబిన్లోని ఇది సొంటి పొడి అండి, గరం మసాలాలు ఇక్కడ పెట్టేసుకుంటున్నాను. నెక్స్ట్ క్యాబిన్లోని ఇది నేను తీసాను కదండి, దీన్ని పెట్టేస్తున్నాను. ఇది నేను తోమేసుకున్నాను. ఇక్కడ వాటర్ లేకుండా పొడిగుడ్డుతో తుడిచేసుకున్నాను. దీనిలో నెయిల్ పాలిష్ మళ్ళీ పెట్టేసుకుంటున్నానండి. నెక్స్ట్ క్యాబిన్లో ఎగ్స్ ట్రే కూడా పెట్టేసుకుంటున్నానండి. ఇది కూడా తోమేసి వాటర్ లేకుండా పొడిగుడ్డతో తుడిచేసాను. ఈ నెక్స్ట్ క్యాబిన్లో గరం మసాలా పౌడర్ పెట్టుకుంటున్నానండి. నెక్స్ట్ కిస్మిస్ డబ్బా పెట్టేసుకుంటున్నాను. నెక్స్ట్ జీలకర్ర పొడి అండి ఇది. ఈ కింద క్యాబిన్లో ఆవకాయ పెట్టుకుంటున్నానండి. నెక్స్ట్ ఆవకాయ ఇక్కడ జీలకర్ర పెట్టేసుకుంటున్నాను. నెక్స్ట్ సూప్ ప్యాకెట్స్, కచప్ ప్యాకెట్స్ ఇక్కడ పెట్టుకుంటున్నానండి. నెక్స్ట్ బాదం పప్పు ఈ కింద క్యాబిన్లో పెట్టుకుంటున్నాను. ఇదేమో స్వీట్ అండి, కొబ్బరికాయతో చేసిన స్వీట్. దీన్ని ఇలా కింద పెట్టుకొని దీని మీద ఇది పెట్టుకుంటున్నానండి. నెక్స్ట్ ఈ క్యాబిన్స్ని కూడా నేను క్లీన్ చేసుకున్నానండి. క్లీన్ చేసుకొని పొడిగుడ్డతో వాటర్ లేకుండా తుడిచేసుకున్నాను. ఇవి కూడా పెట్టేసుకుంటున్నాను. ఈ క్యాబిన్ని కూడా నేను వాష్ చేసుకున్నానండి. దీన్ని కూడా పొడిగుడ్డతో తుడిచేసుకున్నాను. చూడండి ఎంత క్లీన్ అయిపోయాయో క్యాబిన్స్. నెక్స్ట్ డౌన్ క్యాబ్ అండి, కాయగూరలు పెట్టుకుంటాం కదా, దాన్ని కూడా నేను తోమేస్తున్నానండి. ఇలా పొడిగుడ్డతో తుడిచేసుకున్నాను. దాని మీద క్యాబ్ని కూడా ఇలా తుడిచేసుకున్నాను పొడిగుడ్డతో. చూసారు కదండి నేను ఫ్రిడ్జ్ని ఎలా క్లీన్ చేసుకున్నానో. క్లీన్ చేసుకున్న తర్వాత నేను ఇక్కడ ఇడ్లీ పిండిని పెట్టేసుకున్నాను. ఇంకా సైడ్ క్యాబిన్స్లోని ఇలా 3 క్యాబ్స్ సర్దుకున్నానండి. కాయగూరలు ఏమీ తీసుకురాలేదండి. ఇందులో నేను కొత్తిమీర ఒకటే పెట్టానండి. కాయగూరలు తీసుకొచ్చిన తర్వాత ఇందులో కాయగూరలు సర్దుతానండి. ఫ్రిడ్జ్ బయట కూడా నేను ఇలా క్లీన్ చేసుకుంటున్నానండి. మనం ఫ్రిడ్జ్ బయట కూడా ఇలా క్లీన్ చేసుకుంటే చాలా నీట్గా ఉంటుంది, షైనింగ్గా కూడా ఉంటుందండి. ఇలా పొడి క్లాత్తో తుడిచేసుకుంటున్నానండి. ఫ్రిడ్జ్ క్లీనింగ్ మొత్తం అయిపోయిన తర్వాత నిమ్మకాయలని ఇలా ముక్కలుగా కోసి ఫ్రిడ్జ్లో పెట్టుకోండి. ఫ్రిడ్జ్లో ఎటువంటి వాసనలు రావు, చెడు వాసనలు వస్తూ ఉంటాయి కదండి ఎక్కువ ఫ్రిడ్జ్లో. ఒక్కొక్క క్యాబిన్లోని మనం ఇలా నిమ్మకాయలు కోసేసి పెట్టేసుకుంటే ఫ్రిడ్జ్లో అస్సలు చెడు వాసన అనేది రాదండి. సైడ్కి కూడా నేను ఒక నిమ్మ చెక్క కోసి పెట్టుకున్నాను. ఇలా చేయటం వల్ల సైడ్ క్యాబిన్స్లో కానీ మెయిన్ క్యాబిన్స్లో కానీ మనకి స్మెల్ రాదు. ఫ్రిడ్జ్ క్లీనింగ్ వీడియో నచ్చితే మీరు కూడా ఈ వీడియోని లైక్ చేయండి, షేర్ చేయండి, కమెంట్ చేయండి అండ్ నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ప్లీజ్ సబ్స్క్రైబ్ మై యూట్యూబ్ ఛానల్.